동일성을 주제로 화석이 된 꽃을 표현하는 박노해 작가라고 합니다. 제가 작가 경험에서 상당히 중요했던 카르마가 건드려진 일이 있는데, 어떤 박물관에 갔는데 어떤 화석을 봤어요. 그런데 그 화석 안에서 저는 꽃을 발견했던 경험이 있었습니다. 그때 경험을 토대로 느꼈던 것이 찰나를 상징하는 꽃과 영혼을 상징하는 돌의 그 중간 지점이 제가 느꼈던 화석이었기 때문에, 이런 그 굳어진 형상을 통해서 그런 찰나와 영혼의 동일성이라는 주제로 창작 활동을 지금도 하고 있는 박노해 작가입니다. 감사합니다.